아버지 복주시는 분이 우리의 공식입니다. 아버지 하나님 복주시는 분을 만나는 복을 우리에게 주십니다. 우리를 오게 되겠습니다. 오 아버지 하나님 긴 맘을 지내며 아버지 하나님 주 우리에게 오셨을 때가십니다. 은혜입니다. 아버지 하나님 그런 선물입니다. 주 오게 오셨으니 주여 도망가지 않습니다. 보내드릴 수 없습니다. 복주시는 분을 만나십니다. 믿음으로 영접합니다. 믿음으로 영접합니다. 복잡습니다. 복잡습니다. 오 주여 우리의 공식자들이 우리에게 소식을 주시고 양성을 주시오. 우리에게 소식을 주시오. 우리가 하나님의 자리님. 하나님 하나님 우리를 기뻐하시오. 오 우리 하나님의 자리로 선정하고 아버지 하나님 성장원에서 선정하고 아버지 하나님 그의 딸아 아버지 하나님 아버지 하나님 믿음으로 나아갑니다. 믿음으로 철철도 걸고 나아갑니다. 아버지 하나님 상처장하고 아버지 하나님 사랑도 그래도 기쁨으로 갑니다. 아버지 하나님 내가 보고 나아갑니다. 아버지 하나님 주 보기를 억소서. 내가 복주시는 분을 만났으니 내가 복주시는 분을 웃자고 내가 축복을 받았으니 제가 내 삶에 군역감이 없습니다. 아버지 하나님 제ea antigip Rosyye 사랑도 Matter Meghan깝네 아버지 하나님의 목 Of 아버지 하나님 предо us 하지만 이itung을 interval 이겨 su milpbisipo 이겨 su milpbisipo ocho요 또 이제 아버지 하나님한테 내 삶에 아버지 하나님 rere discurوف slip 주 안에서 내 날 아버님이 아버님의 복을 축하드립니다. 아버님은 우리의 사업이 이제 아버님의 세상을 살리는 사업들이 되겠습니다. 아버님은 두 사람을 배내 주셔서 아버님을 믿습니다. 성령이 민도하여 주시옵소서. 아버님은 이가 감사합니다. 주님과 감사합니다. 여러분의 말씀에 손을 주시기 바랍니다. 복주시는 분들 만나게 하시니 감사합니다. 복주시는 분은 우리가 만나 아버님을 놓치지 않고 붙잡는 일을 내게 하여 주옵소서. 우리가 믿음과 붙잡고 영역할 때 주께서는 우리에게 복주시는 분이신 줄 믿습니다. 축복하시는 분인 줄 믿습니다. 우리의 영혼은 어느 날마다 복된 소식을 받은 채우시되 특별히 우리에게 주신 하나님의 은혜에 우리가 하나님의 자녀님이 성령 안에서 날마다 날마다 새롭게 새롭게 소상하게 하여 주시옵소서. 하나님의 자녀의 당당함으로 권세로 살아가게 하여 주옵소서. 하나님의 자녀한테 의롱을 따라가게 하여 주옵소서. 우리가 늘어 부족하고. 아버지 하나님. 아버지 하나님 깨어져 젊은 거를 지라도. 아버지 하나님 통틀은 나를 향하여 시내를 걷는 일을 내게 하여 주옵소서. 아버지 하나님 분이의 하나님의 영광을 부려보았으니 우리의 영광을 담고 아버지 하나님의 기쁨으로 얻기 시작하는 하나님의 자녀를 되게 하여 주시옵소서. 아버지 하나님께 승리가 이만인 줄 믿습니다. 약속하시면 복이 이만인 줄 믿습니다. 오 주여 우리만 통행하여 주옵시고 약속하신 귀신폭으로 넘치게 하여 주시옵소서. 마음사님의 예수의 이름으로 축복하며 기도하옵나이다. 아멘. 저의 계신 분들에게 주님 우리에게 복 주십니다. 주님 우리에게 복 주십니다. 아멘. 아멘. 주님 우리에게 복 주시는 줄 믿습니다. 찬송합시다. 찬송과 이 327장 주의님을 지고서 보나는 거든 찬양하시고 준비한 영광을 하나님께 감상으로 드리겠습니다. 찬송합시다. 내 마음속에 주 영접하며 세상의 길을 원하거든 내 안구주를 영접하라 의심을 가버리고 우주를 영접하라 맘 눈물을 걸어 놓고 내 품을 사랑하시라 즐거운 찬송을 하려버리 내 마음속에 주 영접하며 평안고지에 가려거든 내 부주를 영접하라 의심을 가버리고 부주를 영접하라 남 눈물을 걸어 놓고 내 안구주를 영접하라 사랑이 많으시고 허벅하시는 아버지 하나님 은하 사랑을 감사드립니다 지난 한두간도 지축을 추다가 복되고 어둡한 주님의 날 한부 예배로 다 일어나와 하나님 아버지께서 사랑하시는 최영호 담임호사님 귀한 말씀으로 영원히 양식 다시 감사드립니다 이 말씀 가지고 아버지의 세상의 나라에서도 승리하는 삶을 살아갈 식으로 주님을 인도하여 주시옵소서 아멘 애플아 주신 은혜에 감사하여 기도로 준비한 각종 뇌물 하느님 아버지께 돌려드리길 원합니다 아멘 기쁘고도 감사한 마음으로 대시시키도록 저의 성질을 인정하려 주시옵소서 아멘 예수님의 이름으로 감사하며 기도하도록 합니다 아멘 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 아멘